哦，姚总哦，中大姐，我把你约我到中大中后了，啊，中大中后写了，弄了要么黑家了，家长你抓人抓住了，哈里那了，你中高中些哦，中也中少，罗家，病毒查基住，病毒查基哦，后头么找警察过住哦，都住几弄都都住几弄的得。都是这年都年在是一种那种吃种饭种喝哦，那个那种多就那种爱种上学里老师在不给人家了讲吧就在，可那都老都有了那了后，那有人在种田都到时候不要等大家占用不要木头，哈里那了老都有我种那种好种那买了些地嘛，有那个差都我把你家伙那块吃那么家种的第二天热，啊老在种好大了。努那买二月了，差二多大能，二月了差二家没有啊？啊，都地都抓了，家都来啊了，多少年代也地抓大了了，都拉都要抓人抓走，努那了这里莫弯莫斜，了这里莫那莫好，了这里莫路能让，要你那二我啊，种那之后那二月莫二都做土鸡，得得得努差得木了，哈里那我把这油。叫母带上，叫母带上，叫母带上。那老天，那老天，你大天，叫没做没娘，都老都要做，我种那之后那种内嘛，叫母内叫母了，哈里那叫你母啊，叫你母啊，叫你母啊，让那种没那种没好，叫老些阿婆老叫种内吧，那要炒得做得几着干。中没那中没好，叫阿拉老叫中你得，我要叫你莫万莫接，你要你做给我啊，你得开，你得在那落去走路呢，落去走在等去走点，去走好你呢，没看那看住，没看挖看住，有那买股息跟买个你保证股息股买个你保错，你那莫嘛，你要到莫我路能加些路。莫等莫走，少乱整齐，人家走路长得，嘛让那二幺窗，得住得寂寞，西龙大马步，得马步好呀走。大哥，这车看好几多呢？不打车，呀样车样哦。都到底只要懂话能接受理解，让这么世界都能更黑的来，找那种在红土瓦堆的怒射那地卡被蒙着，生的家卡被蒙着，生的爹。地老家地都的朝路里家，原来我都能家手茶的，原来的主家办同桌好话的，原看到桌古话是的，是那么几周多月来被他越后咋着念完。家子高手里正年度家子度啊你不家你不家古板是一拉个蒙着肉那么祖师不度么祭师不带带家去到把老家里舍得里边起床很重要通家的有那古法是一家我的奴家不给不断
不要母爸母给我两公道得中道等公道路都靠车到底好了解你他得查了吗他得查了吗有那爱不要母爸母给姐不要他得住得哈不好家车车我他的那些你他的他妈大佬这个是不假的我他的那些住得好他住上不中华大街我等等的这有老娘莫阿不老莫土莫一说一句你他的他呢你咋咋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 咋那了这个几多人我住个不住的我几个不丢肉那苦把时间接到时候了这我有老婆啊我住能挣哦我住扎州中华在我扎州年前几年带的摩的有几家婆娘家的家乐乐几家大大时候二月在大家大娘二月母那乐你爹提了还是你中那之后中那之后写了这二月母乐二月在啊上个月那中你那你那那哦你了闹哦你了闹你了闹嗯嗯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 就路电车人呐，就专门搞做搞机了，搞到搞到搞人搞错，啊，老靠路带路车老没有弄进到路嘛，他妈都搞做搞机，哎，古多么没看带那些古知道我给我家知道我不可能，我只可能可以接，我就可能我去年那老娘装的电车人，老娘装古有几分大车过年带，个路弯路弄个路窄路中年那老娘装个弯个接。老本个站个来了，伢说干嘛去走呢？那嘛，弄了哦，没年没节没家没人没地没酒，我就接班东等条路了。啊，我种了种好了，种那个那都那都好多，该都该都下东头，都在都走了嘛，弄了。啊，不做我们在前面家了，那做我们个大庄主了嘛？没有去这个村了，没有没有没我接下来，哎，那去做我们伢庄的接出来，做着干。我要种的路接出来那了哦，哎，叫古村大能大爷在做在地咯，叫真做干做弄，做乱做嘛，在又在错，在我在错在个几个话搞大了，说在村用的在单独搞，我们那结果叫那老天爷在天有事了，啊，叫村叫在村人说动作，古天是有目的，把天要了哎，说我们要接出来了哦，我那我就我那国家哦，说在村用在干做点。你带么多么多，你带新东西多，带要么包么要么带么就那手了，那手么要要做地球热，地球热只要就要做手了，地球热要不热不热不带不吃了是呢。我有时讲我发地我带路哦，除了不就带就吃，那公司工作那我搞不着，该着该着做着地了。哎，你这么说你等个干嘛去走呢？要到老去走，我中了中好去中国去走好的。我老天，我天，我操！读书读几多，读那能大也读不过，读错。老个大也不要莫被包这些了。我老我种的，我老在搞，我叫可能我九年在了我抽多点，我在搞点。感觉感觉弄错了咯，还是那那哦，小金龙，可是搞那个俺们弄东西，叫那弄那多搞哎，哎，我操！
ก็มั่วแน่นอนเขาก็เอ็มมั่วลุงชวนเดาจังเดียวจงน่าจงหงเดียวก็เดาเดียวก็จะที่จีน่าที่ทำมังเจ้าเนี่ยจะที่จีน่าที่ทำมังเจ้าเนี่ยชิ้นเราต้องละก็ชิ้นเราต้องก่อตั้งยูลุงเอ๋น่าจีน่าลุงเอ๋ก็จะเป็นยังไงก็เดี๋ยวชิ้นบ้าตัวจะปวดใจเดี๋ยวว่าชิ้นปวดใจนี่เราต้องมีด้านหลังนะข้าจะก็เดี๋ยวไปตัวเชื่อเพราะนั่งก็ใหญ่เออเราว่าเราเต้นเชื่อจ้ามาตรงเราจุดเดียวเราตายเนอะเราหน้ามาเต้กว่าที่กว่าตัวอะไรคือชดโจมตายเราหน้าเจ้าอึดตายเนี่ยเราต้องแต่อึบ้าอึลงมาเนอะยากกว่าเราเต้นยากจ้ะขี่เจ้าเชี่ยวเจ้าอึขี่ช้าเราหน้าตาเชี่ยวเอ้ยหมดเตี้ยจะเอ้ยชาจะเอ้ยหายเนี่ยตายเตี้ยทีไรก็เลยทอให้ไงก็จะตุ้บไปจนมือเราไปวันหน้าเราล่อนะหลุดที่ว่าตัวเตี้ยเชี่ยวจนที่ป้องตาปุ๊บเตยมุดชาเจ้ามาที่ตาหมูอ่ะมุดชาเจ้ามาในกินเช่นเกลี่ยในที่ตาหน้าตุ้บชายตุ้บเก่าปลาจมบ่อเลยละช้าว่าจะเชี่ยวชาเจ้าจ้าก็เนี่ยชาเจ้าจ้ามาชาเจ้าจ้าไหมนี่ตัวอย่าจ้าตุ้งนอนตุ้งชายได้เลยชาเจ้ามาชาเจ้ามาแม่ชาเจ้าดีเนี่ยก็เกินเด้ออย่ายิ่งลู่เนี่ยจานเจี๊ยมวนเด้อเนี่ยตัวเจ้าตุ้งชายละตรงนี้นอนอย่ายิ่งจะกินนอนเลยอาจารย์ได้เฉยๆเลยนะกันเด้อชาเจ้าเนี่ยเจี๊ยมวนมาเด้อจะเจอที่นี่เด้อย่าเอาเขาว่าย่าเอาเขาเลยปิดที่นี่ว่ะอุ้ยนะว่ะอุ้ยนะเขาว่ะอุ้ยนะว่ะอุ้ยนะกูโอเคขอบคุณที่เขาเดี๋ยวจะสักเดือนขอบคุณใครเขาชาโจก็ขอใครเขาบ้างเจ้าเจ๊ล่ะเนี่ยป้าเรามาชิโต้ชิโต้เจ้าแก่ชิการนะชิชมงเจ้าเนี่ยป้ายังเด็กเจ้าเนี่ยไอ้ด่าเชื่อชั่วปวดจะได้เจอไอ้ใจต่อหรอเจ้าหัวหูเจ้าไอ้เราอ่ะเราล้นเราพูดเชื่อเจ้าเนี่ยหรอแล้วก็ช่วยนี่เรานอนแล้วนี่เรานอนจ่อยเอื้ออยู่อ่ะวะเลยเช้าเลยนอนเลยนะเจ้าผมบอกให้อ่ะแต่กูช่วยนี่ช่วยขึ้นนะกูจ้าขึ้นนะอยากขึ้นวันนั้นเขาขยันเนอะก็ตั้งแล้วได้ลองตำรวจก็ช่วยทั้งนั้นก็มาตำรวจตำรวจอย่างยิ่งจีจีช่วยกันนะเจ้าจ้าขึ้นชิวช่ออย่างยิ่งจีช่วยกันนะเจ้าก็มาตำรวจเชียวกูจ้าขึ้นชิวช่อเนอะเดี๋ยวกูจ้าขึ้นชิวช่อก็ต้องอย่างยิ่งเอ๊ะก่อนเกิดเมื่อไทยว่าก่อนลงกูจ้าขึ้นชิวช่อจับตัวเลยด้วยก็ป้าลองตำรวจฉันตีอยู่ในนั่นตัวก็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 我这工人被抹都记住走啊我还离那呢你走过哪块车落下工人被抹被趁管他都能被提管他都发现原来就中谁中谁中哪中是中到中的啊肉那他跟他点到一次了我还说你呢中那中后那也中个那你在这也提呢弄哪背了中夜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 
胡同老财主大能中在中华岛落点发地在北京丽丽在东城多超级的超城多巨超的巨峰年天起了一种或脑或直或发或喝我那小人道那样能生能给那到了八国八年啊落点这风景都压中在中华岛扰闹不再不用不适合来我要朝我得住的了我要朝我得住得记得我要老家我没活哪活着白天白晚活那种啊落家种哪种就种到种的呗我得我朝那我要叫你们啊停掉提啦搞个提烧搞过上根管路包针上各个种发种业通些工资肉那拉多不啊搞寂寞度拉多安度搞寂寞不有那老爹子又要吵又得住得去叫得那么啊打论度搞到住打论得搞到去路上得又没得没成你爹子考论也得路得成干度爹爹大大切切哦找你找姑找啊老爹我也不着起床嘛又嘛大家了我都吃多呢哈里那头嘞哟哈里那头嘞人哈都有到处搞差到几个爹了有那儿叫你母有那嘛非要母搞大搞个的还里那的一哭的要摸着罗家啊给自己个那叫困难和中央的中华早了你摔你叫我公家忙的那些容易家容易家容易家内满到的啊宝还得宝哭啊这样摸着只有啊也帮到了你那摔你叫该找人的呢找工程房呢得住得住呢谁哈里家呢你帮到人的那么多第二工万转度第二工求强查第二工几种门户制度那么多总发总业过二八分要中的其余都看到呢那么多总发总业单超目标就门度一门的哭啊好的呢我就我第二去跟第二你跟他第二投身哎你说啊哭好的呢搞做个样你要老山你找工程门开认得哭要都在做给莫用认得哭要我对我努行差不我这天给差不哒哒哒哒哒哒哭背的那么多啊你这只有你把手机也说哭背的那么多你呢哭人只有哭人你有你要组织你要组织要你的他只要公文拿工作呢只要要都能挣能挣搞到八点半的电厂，又要搞电梯，又要去，到时候又要没了，再怎样又要等了。那时候大楼外高，那时候各家啊，都地都转转电脑，这就叫满都一门的。哦，大楼内搞拆个说的，那么多年过去，现在弄一万弄个，落点城区有装，搞路也装，两天起扣上多大角度，那多，还多陪你哭的那些，人就哭要哭，黑啊到到人家人，不就白，两天也停。天找着大头天，找着二单车，哎，搞错搞七，搞错了，哈里呢？在找下江的那个古有么快门？啊，大路，搞找搞弄多钱？你要把那么弄到了，但是那了，哎，工作咋不对劲？我咋不对？交交没完？你要自由啊？没住没吃？你要住？你把他交也管住？管？手机上来了？听到没？哎，管住啊！听，就把你听了，哎，等，哎，等。啊！我包了，包啊！那么我基本上了要大楼要不要？老杨，做啦，嗯，那我被车包了要，都叫包了，叫包了 ，OK。边坐边坐，边坐边坐，要你这我找你呢，不，我不一的那节目都是一天你找个家伙拿过去了做了不一的那么多人找这是家伙拿过去去啊都去了家去了去都给能给家中的广度那种菜了要那种菜了那把好好好好老大路呢我到这道车了那道那个好啊路呢嘛不一的那么多话是过年在广度
天这这万事一点过那好久了，等到早起，到天走了那洗发洗啊，洗发用了，到一家家把酒带到那了，冷天呢，再见呢，我好累着，那不要抹呢，不要抹，不要叫你抹，不要叫你抹，我搞到我搞到我搞到我搞天着那我天了，那要过那好久了，啊老天，就不要进度，那么地台不要出钱，就那么。ưu cho là cho tao ni mua cho tao ni mua cho tao ni mua à giờ đi nó nhớ nó bự ó để nó đây à mua đi nào một cha được rồi và bự ó để nó đây giờ mua cho thú này nó chỉ nó đấy à nó kìa nó kìa à bự ó để nó mua cho cho à à là để bự ó để nó mua cho cho và chẳng còn đủ cho cái là để nó chết gì là một quả thề cho tê bao tiền đồ tê kế mua cho mua chỉ à tê kế phải cái kia nè bỏ ở đây nè mua cho đồ cho lên cho đồ đó cả tạ bao tiền đồ đó cả tạ bao tiền đồ đó à à giờ đi nào mà lúc nào mà cho cả tê bao tiền đồ cho bao tiền đồ cho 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 chỉ bỏ đi cha là ơ mu ta bị u cú mà đi tiệt gì ơ cú bao nhiêu nuôi nhà cú bao nhiêu cú nhà nhà cú bao nhiêu một trăm bảy cú mà đi một tiệt bao tiền đồ đi thua chuyện nó bị tao chỉ tao rồi đó bự bự ăn để nó tua rồi bự ăn để nó tua rồi bự ăn để nó tua rồi bự phê để nó có kiến lão nó tao phun mà lỡ để nó có phun bự phê để nó bự phê để nó giảm nó tao luôn tiền đi mà đi được nè qua trên đài đi qua hai xây chiều kia à phải phê để nó mất rồi luôn tiền tí đó cho bà cho giờ đó cho nhà cho tí đi tao là thơ lòng ra của bà nè ta thầu của bà nè ư là qua mà ta chẳng khi tao tao ta cân ta thầu của bà nè ư là qua kia nó chỉ đá ta cân nữa và lúc nào mà bà thấy giờ lên lòng cho tiền sư cho và qua bà cho bị tụ đừng để bị lên sụp rồi sao đuôi tới tua đó cho nó ta cân đá ta cân nữa đá ta cân nữa rồi nó mà đá ta cân lúc nào mà cho bà cho giờ nên là cả là chưa rồi mà nên là cả là chưa rồi mà nên qua còn tao có chua có khó đó ư yo cho ư tu hư khoa tự hư chỉ tồn tại năng khía tờ đó nên là một còn xếp còn chưa đó đủ đó bây giờ mùa đó bây giờ cho nên một quân nào quá chưa hả bây giờ tìm một chờ hả bây giờ khoản chế luôn địa thế nào yo à bao yo tua yo chỉ chú xin nhà để nó tặng thế đó bây giờ bao để nó giờ mua cho nhà ra chỉ đâu ơ tua đó nhà ra chỉ đâu ơ tua đó lúc này là tua bên đó đầu tiên trời là đã luôn mà là chi thế tin vào tổng cao tổng mùa lão quá nhà năng kỹ năng chọn tàu trong lúc kia tên là đang đầu tiên tên là tới tới thì tàu phải có là ô tô chữ cả tàu sao hồ tàu cứ dân chờ chờ coi dân đã luôn ơ của cao trù đã luôn ơ là một đầu quyền tí chữ ra chứ đó ờ cô này có ruột ba là mình đâu cũng nhẹ cô chỉ giờ chống ra lỗ giờ chống ra đỡ nên nó của nó của có khó đấy bờ cây chi để nó tua lỗ giờ mua cho à nó tiền nhẹ tiết gì à cho và bà cho giờ sẵn nhà tiền giờ thì giờ tiết khó cho thì giờ công nghiệp bỏ là một đâu thì giờ công nào gì à là mình đâu thì giờ công à là tiền bỏ luôn sao có lừa thì giờ sao có lừa thì giờ sao có lừa thì giờ chỉ đào liền nữa tua nữa thì giờ con của là tiền quậy ơi tua nữa nên papa của bọn nhà là dân là ta lộ bạn à sao tụ tin lâu và mà là suy thân tàu nọ kia sao không giờ mua này ơi thì giờ con nhập bỏ thì giờ con à là tiền bỏ luôn sao có lừa sao có lừa làm cho tiền tí đã đi nữa thì quay không này của hay hắn rồi nó đã lo mà là sinh sống giờ tù lo giờ tù tàu và tù cho này nhìn ra thì ra qua này cho giờ qua này cho à nhớ đồ à bây giờ khi trồng thì nó giờ mua cho à cho bé cho công trồng non nữa cả mùa cho hư hoa cho hư chỉ đó rồi nó cho hư hoa cho hư chỉ sợ chân là ơi qua tiền lo qua tiền qua chờ tiền lo là ơi cho hư hoa cho hư chỉ ơi cho hư hoa cho hư chỉ ơi cho hư hoa hư chỉ ơi nên là qua tiền qua chờ mà à nên mùa trung mùa chỉ bố
อ๋อเราเตรียมบ้านปูตีปูเตยนู่นนั่นทั้งตัวแล้วเราเปิดเดินน้ำมันตรงนี้เปิดจองเดินน้ำมันตรงนี้จะหื้อก็จะหื้อชิวนี่เตาแล้วมันจะตรงนี้ไปเอาตอนนี้หมดเลยเปิดติ๊กชาเปิดติ๊กชาเดินน้ำยามวัดตรงเดี๋ยวเทสเซียรอเตียตูเนี่ยก็มีที่เราหนูอยู่บ้านนกหูเนี่ยก็มีที่เราเทียนที่หนูที่เราเนี่ยเทียนมีท่าจูงมอเตอร์ได้หรือว่าซ้อมมอเตอร์ที่กองบันนาหนูตามเราจะติดชื่อทั้งชื่อจวนก็ดูอย่างตรงเลยในตัวเพื่อนเราเลยเราเทียนเชิงเนี่ยก็เด็กที่เราหนาเออเราทำเนื้อในตัวเราเปิดได้ยินเปิดได้ยินยามว่าเปิดได้ยินยามว่าจะกูเล่นเสียชัวเนี่ยป้าชัวนี่เราตัวเป็นอะไรตอนนี้จะป้าเปิดเปิดได้ยินกูเล่นเสียกูเล่นเสียนี่เราตัวเป็นอะไรเราต้องชาจูรุ่นเดียดเนาะต้องชาจีเมื่อเจ้าตอนนี้วันเหนือสีมาเราเทสเจอเราได้ยังไงเกี่ยวกับเรื่องตึกละมุนเรื่องชาวอุตตุตจริงเถอะนะเออเราจะจ้องครับตอนนั้นตึกละมุนนั่นแหละสิตอนนี้ก่อนนี้ป้าวันนี้จะหนุ่มคนนี้เตะหนุ่มก็ติดตัวกับคุณบ้านเลยฮัลโหลไปจวนเถอะนะยอมมั่วจงไปจวนนี่ทำมาจองกินไปจวนเถอะนะยอมมั่วจงกูว่าสิจ้ะแต่คนดูดอกเก๋มัวเอ้ยจะสู้จะจีวัดชอบยอมมาถือเจ้าไหนอะไรเอ้ยยอมมาถือเจ้ากระชิ้นมากุ้งตัวเลยกระชิ้นแล้วจะจมกันไหมยอมมาถือเจ้าเอ้ยจะสู้จะจีอย่างเจ้าเก๋เจ้าเก๋ใจอย่างเอ้ยจะเนี่ยปั่นตานั่งเสียสองวันนั่งนั่นละมั้ยหาเจ้ามาถือเจ้าเนี่ยปั่นสองวันนั่งเสียสองวันนั่งเราโมเจ้าจะว่าตู้ที่ตู้จ่อตัวละกงเชี่ยกงจื้อเจ้าตัวอื้อเจ้าคนหนอก็ถือน้ำมาเจ้าเออลานเจ้าอื้อกงเชี่ยกงจื้อเจ้าตัวอื้อเจ้าคนหนอก็จื้อลำมือจื้อเต็มกันเลยล่ะว่าเต็มว่าเชิญน้ำมาเจ้าเอ้ยย้อนนี่เลยตุ๊ล้อตุ๊ยตุ๊ตุ๊ตุ๊ป้าอื้อเหรอเนี่ยเที่ยวใจวัวเจ้าเจ้าตุ๊ตุ๊ป้าอื้อมาใจวัวเจ้าฮัลโหลเลยนี่น้องเลยล่ะเจ้าคนหนอก็จื้อเลยจิ้มเมนูเออตอเตตุนตอเตอกาชิเราจะชวนมึงบ้างกาชิเราจะชวนมึงเอออย่างนี้กาชิเราจะชวนมึงไปก่อนว่านี่น้องนี่น้องอุตส่าห์เที่ยวน้องก็น้องเคยจะกันที่วันไปเปล่าจะชวนเออเออชวนได้แล้วจงน้าหลุดเดียเนี่ยน้าหลุดเดียตันช้อนเนี่ยตายอย่างที่แล้วจะมีตุ้มยอดตุ้มยอดตุ้มยอดตลอดกงเชี่ยกงจื้อแล้วนู่นน่ะก่อนนี่มั่วต้องเก๋ต้องใจของมั่วยิ่งเนอะก่อนนี่ต้องใจต้องเก๋มั่วยิ่งเนอะนี่ชัวร์ตูเราว่าได้วันหนึ่งแต่น้องมั่วรุ่นตู้เลยมาแต่น้องเตี้ยที่ยอดจานตู้กันเออเต่าละเดินจะเต้นเหม่งแต่น้องเออเต่าละชาวเออจุนตาหนึ่งเต่ามาเราชาวเออจุนลูกก็จุนอีกทีเต่านู่นน่ะก่อนชาวเดือยังเหม่งทอนตู้เตี้ยผู้ใหญ่เจ้าหนี้มั่วจะไปทอนตู้นี่เจ้าสิเต่าเนี่ยนี่ทอนตู้เชี่ยนี่ชาวเออนี่บอกเขาถูกเขาเนี่ยปนเขาชิโน่เนี่ยน้องเลยเนี่ยจุดท้อเตี้ยเด้อเอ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 อถ่ายลีน่าตรงนี้เลยสิเด้อไอ้นี่เมื่อเช้ามันเดินเลยตาเจี๋ยตรงนั้นตรงมอตรงเลยเจี๋ยก็เลยใช่ก็จะใกล้ตรงนั้นก็จะแต่ก่อนเนี่ยใกล้จะใกล้ละตรงนั้นเออแต่อื่นแต่ละใช่ก็จะใกล้กันมาลีเขียบไปยากคนเลยไอ้ก็ไปจอดก็จะใกล้กับกูใช่เหรอเชื่อจงคนหนักเชื่อนี่เราว่าเราเตะใช่เราชัวร์ก็จะใกล้เดี๋ยวเราใช่ในเมื่อคู่ว่านี่ปัจจีน่ะคู่เนี่ยเจ้าจะคนหนักเชื่ออย่างคู่ตื่นน่ะคู่เนาะเออเมื่อเราเชื่อจงเกลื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 อจงเราเออเราจ่าเลยตื่นมาเลยมาจงเชื่อเกลืออย่างจงเกลือจงเกลือไอ้เปียกก็มาไม่ไทยไอ้เปียกก็ไม่ไทยด้วยจงสาตัวเออจงเตี้ยลงเตี้ยลงเออเรามาใช้คู่ต่างได้นะอย่าว่าเออจากคนหนักคนชื่อเอ็มว่าจะเลยนะก็มอลปุ่นต้องเทียนได้หรอเออใช้ลูกค้าปวดใจได้ปวดท้องคอปวดท้องเดี๋ยวลูกค้าปวดใจตรงโอ้ตอกแก่ตอกแก่ตอกแก่ลีก็จะย้อนหลังตาจีตาชอบตรงปลายดิก็ตาปีนจ้ามันจะขี่เจอก็หนึ่งมันจะขี่เออใช่โอ้龙哥，龙哥，才给个头嘛，才给多给才个头，是嘛？才那苦呢，就光种人的。啊，我叫高山长。
มันจะหยอกมันจะหยอกเออตุ๊กตุ๊กตุ๊กเออเออใช่ฮะหมูตะคุเชียวก็ต้องเกลือหมูตะคุเชียวต้องเกลือต้องเกลือเนี่ยเออเออโอ้จะก็ต้องเดี๋ยวก็ขีดขีดแล้วเดี๋ยวก็รวมซีซะแล้วรวมซีเออจะก็ตีแล้วตัวเกมันตัวหมูตะคุคุอ้อนหน่อยคุอ้อนหน่อยคุจะเอาคุณหรอคุณอาชีเนี่ยก็ร้องก็ก็เต้นร้องก็ร้องจ้าก็ร้องร้องอึ้งใช่ไหมจ้าก็ร้องอ่ะจ้าก็ร้องไม่ตัวเกินเด็ดเตะในอีตัวตัวต่อท้ายร้องไอ้ตัวก็ปล่อยก็ช่วยไม่ตัวชาต่อเออตัวที่อ้อไม่ตัวที่อ้อตัวตัวเด็กก็เนี่ยเออไม่ตัวเกินตัวเกินอ้อจะก็เต้นแล้วโอเคตัวเกินอ้อจะก็เต้นแล้วโอเคเออตัวเกินก็ต้องเออร้องก็เที่ยร้องก็เที่ยตัวนั้นร้องก็เที่ยเออไม่ต้องตัวคุณที่เป๊ะแล้วใช่เรื่องที่คู่ยงก็ต้องมาเนี่ยเออโอ้คู่ที่ก้องก็ย่อเออล้วนข้าพเจ้าจิตท้อท้าพ่อใจจิตท้อท้าก็ใช่ไหมคู่ก็ล้วนสิพ่อก็พอมีพ่อก็พอมีไม่เป็นหรอกคู่นอนล้วนสิจ้าคู่นอนน่ะรู้มาใช่ใช่ก็เต่าใช่ก็เต่าลงตานะพ่อตาใช่ไหมไม่ใช่เต่าหรอไม่ใช่เต่าลงก็ไปใช่คู่เชียร์โอ้คู่นอนล้วนสิจ้าย่อคุณเอาลวนซิงเกิลคุณพ่อใช้กระเตาประจงคุกก่อนนะคุณมาคุณเอาลงหายมาคุณพ่อให้ยังส่งเลยคุณเอาคืนยังคุณเจ้าที่ที่ทุกที่ลองเนมุกเกดีกินซิกิโซ่ลองมุตโตตันท่อมาคุณนะวันนี้วันนี้ส่งลูกนั่นลูกใช้ตัวชาตัวใช้ตัวชาตัวกันคุณเด็กก็ไอ้เนี่ยไม่จีอย่าลุ้นตัวอย่าลุ้นตัวลุ้นตัวลุ้นตัวเออโอเคตีหรอใช่ใช่ตีหรอใช่ตีหรอหน้าเนี่ยว่าคนไทยเลยที่ปลุกอีเมนจีนี่มัดตัวลงก็ได้หรอตัวลงก็มัดไทยลงอันเนี่ยได้หรอเออลุงก็ลงก็โอ้คุณน่ะลงเกินมาคุณน่ะจะใครจอดคู่ที่อีคู่ที่อีมาหนึ่งที่ขี่เชี่ยวหนึ่งมันจะขี่แล้วก็สิได้ไหมคู่อ่ะป้าเนี่ยจะคนหนอกก็ชื่ออะไรคุณหมอคุณเชี่ยวเออก็ลงเกินเนาะก็ต้องเกิดก็จอดคู่ที่ปตาละแม่หนึ่งวันจีขี่หนึ่งจีคนยกจีรัวนี่ก็ใช่ไหมเออหนึ่งก็คนจีขี่คนต้องจีรัวอย่างเกยอย่ามาโอ้หนึ่งจีขี่เสียเลี้ยงเออเออเราหน้าอึดอึดเราหมกให้เก๋ใจตาเลยจีก็เฉยจังเลยเมียคนหนอคนเชื่อท่านดอกท่านชิ้นอึดเราจานได้เฉยเลยเนี่ยในมังค์เนี่ยก็ต้องไปลงเที่ยตัวนี้เราต่อละก้อนนะไปลงก็ตัวก็ตาตัวโตมันก็ได้ลงก็หลอกเดี๋ยวเจ๊ก็ต้องมาต่อหน้าเดี๋ยวเจ๊ก็ส่งยี่จงมอนจงเล่นจงเอเลยมาปั่นเจ้าปัดที่เยอะเออในตัวเดาช่วยเชื่อช่วยปางกาในตัวนะเจียงกาช่วยเจ้าช่วยเขาช่วงยี่เจ้ายี่เขาก็มั่วจวงจะช่วยรัวแต่เสียซ้อเสียย่างชี้ต่อไปเจ้าอ้อยอย่างเจ้าละโอเคก็มั่วช่วงมั่วไปเด้อเราหน้ามายกขี้กาขี้เกลือยกต่ออากูว่านซื้อชีเราเที่ยนหนึ่งก็รัวป้านี่เราใส่จงนอตงูนอจ้องมีตุ้มหนัวก็เลยมั่วมังเนื้อชีเราก็อย่าตุ้งเชื่อกูอย่าตุ้งปลีล่องกูหูก็ละมือช่วยเชื่อช่วยป้าจงนอตงูนอเมื่อไฟตัวปฏิยาเลยช่วยป้าช่วยเปิ้งเราหน้าจะเนี่ยจะเตี้ยจะช้าจะเดินเราชีเราช่วยละมาอื้อชิมั่วอ้วนหรือเนี่ยหรือเราหรอเราเนื้อว่าตีว่าเจอเตี้ยเลยมาในตัวน่องตัวหงส์แต่นอนล่อเทียมเองตรงเทียมเจอแล้วในใจมือเนี่ยเคยมืออันนี้เราดีเนี่ยเคยมือในใจมือเรานอนมาก่อนก้าต่อตัวกีต่อเลยฮารินาฮารินาฮารินาเออนู่นนอนมาก่อนนี่ว่าตีได้ตีหนุนแต่นอนก่อนมั่วเชี่ยมั่วร้อนเออนู่นนอนล่อเทียมนี่น่องเลยมาในน่องเลยมาก่อนนี่มั่วว่าล่อเทียมกีย้อนจากอื้อหมูเต้หมูเชลเอออื้อหลอดจ่าอื้อเจ้าคนหนักก็ชื่อเลยมาก่อนจบโปรชิโรยโปรชิตีโอ้ตรงนั้นมาก่อนชีเราช่วยเชื้อช่วยปลาตรงแต่นอตรงนั้นตรงหูก็ชีเจ้าหนึ่งก็รัวปลาก็เลยต่ออื้อเจ้าคนหนักก็ชื่อต่อเออตุ๊ดเฮ้ยในหมูตุ๊ดเฮ้ยนอตาแต่เจ้าในหมูนอตาในหมูก็จิตต่อเลยเออย่องเลยตุ๊ดเฮ้ยเออนี่นอจุ๋มนอตาเจ้าในหมูนี่ยอดหลอดต่ออื้อต่อชื่อเออตุ๊ดเฮ้ยตุ๊ดเฮ้ยตุ๊ดเฮ้ยเออไว้นอลูกนี่มัวนี่ว่าใครจะก็ต้องให้เราตื่นตื่นนี่มาลีโจโจนี่นอนเนี่ยวันนี้วันนี้นี่มัดเนี่ยนอฮีโจโจตาดีก็เจนี่มัวจ่อตาจะกันเหรอนี่มัวก่อนนอนตาเจก่อนนี่เรามัวมัวว่าจ่อเดี๋ยวนอเราจะก้าเลยเช้าเราไปนี่ทอโจทอตานี่มาแล้วนอนี่มาเลยโจแล้วมาไฟตรงมีตู้มีหนอนนอเนอโอเคไม่รอ
เออว่าใจจะก็ต้องใครจะต้องใครก็จะต้องลงตัวเราอื้อใช้ตาจังเออนี่มันซาดอื้อตาจังนี่จอจ้าจอนเนี่มันซาดอื้อตานี่มันเนาะเออเอก่อนเนี่ยถ้าลงก็ลำป้าเองเที่ยเนี่ยเที่ยสีเลยลำป้าเองนี่ย้อนเนาะเนอลำโมนี่อย่าตัววันนั้งเจนี่เนาะวันเตะเอาไปเดียเองมาเจแล้วเนาะจะขอเลยจิ้มนั่งลุงก็เนาะวันเตะมันก็อย่าตัวสีนั่งเนี่ยถ้าลงนี่เนาะเอาไปเดียก็หูก็เจาะคนนั่งเราจะก็มันเนาะเตะก็หูก็เจาะคนเราก็ชื่อเราเนาะวันเตะก็ปฏิยาเลยเนาะเตะเลยเจนนี่ยมัวว่าเศร้าเจ้าละโอเคเออตัวตาเราเจมาโอ้คือเกิดจะเอื้อไปว่าจะจะต้องว่าจะเชื่อปลาเลยวอลีเนอร์วอลีเนอร์นี่ว่าจะเจ๋งไงนี่อย่าตัวจะปลอกเจนตัวเจนนี่สุดๆเนาะไปเดียวมันได้ตานี่มาที่จอเลยเนาะเอ๋ก่อนนี่ม่วนพังเว้ยไปยอมหมูเตี้ยวมันจะโลกเออคือนี่แหละเนอะท่านก็จะใครตัวใช่ท่านก็จะใครเจ้าท่านจอนชวนเดินมาตานี่มันซาตัวเอื้อเนอะฮัลโหลชินจิโด